สวัสดีพี่น้องเอฟซีทุกท่านเนาะ ผมเกษตรพาเพลิน มื้อนี้พามาเบิ่ง มาชมน้องหมูกินเปลือกมันหลั้งพี่น้อง ก็เป็นเปลือกมันหลั้งจากโรงแปงนี่พี่น้อง เอามาหมักยีสต์ ก็มีอยู่สองประเภท มีทั้งกากแป้ง หรือว่ากากมันสด ซึ่งก่อนหน้านี้ก็ให้กินเนาะพี่น้อง ผมสิให้กินสลับสับเปลี่ยนกัน ระหว่างเปลือกมันหลั้งกับกากมันสดหมักยีสต์เนาะ เรียกว่าผสมสองชนิด ถามว่าอันใดดีกว่ากัน อันนี้ต้องขอบอกเลยพี่น้อง เปลือกมันหลั้งกับกากมันสดนี่ ถ้าจิเว้าถึงโปรตีนนี่ เปลือกมันหลั้งน่าจะโปรตีนสูงกว่านะ เพราะว่าเปลือกมันหลั้งน่ะมันสิมีพวกแป้งมันติดมานำ มันแตกต่างกับกากมันสดนะ ซึ่งกากมันสดนี่เขาบีบคั้นเอาแป้งออกไปเบิดแล้วนะ ก็โปรตีนก็น่าสิน้อยกว่าเปลือกมันหลั้ง แต่ว่าบ่แม่นสิ่งสำคัญพี่น้อง ถ้าเฮาสะดวกอันใดก็ เฮาก็ต้องเลือกอันนั้น ซึ่งเปลือกมันหลั้งกับกากมันสดนี่มันสิมีราคาแตกต่างกัน เปลือกมันหลั้งนี่ตันละ 100 บาทนะ ตอนนี้นะ แต่ว่ากากมันสดนั้น 180 แต่ว่าเขาก็สิหนักกว่าพี่น้อง อันนี้ผมเอาเปลือกมันหลั้งมาผสมกับฮำนะ ซึ่งเป็นเปลือกมันหลั้งหมักยีสต์พี่น้อง ครบเดือนละ เดือนกว่านี่ละ ผมให้กินมาเรื่อยๆ เนาะ มันก็รวมทั้งเบิดตันหนึ่ง กินบ่ทันเบิดอยู่ ยังหลาย อันนี้เป็นหมูแม่มานพี่น้อง หมูท้องแรก ซึ่งแรกๆ เขาสิบ่ค่อยกินเด้ แรกๆ สิกินน้อย แต่ว่าเฮาสิผสมกับฮำเนี่ย ต้องใส่ฮำให้มาก ให้มากกว่า รสชาติกลิ่นนี่ พี่น้อง มันก็ถามว่าหอมบ่ มันสิออกคล้ายๆ แป้งข้าวหมาก เป็นคือจั่งข้าวหมากอะนะ เพราะฉะนั้นนี่ก็บ่มีผลกระทบอิหยังกับหมูที่กินลงไปเนาะ เพราะว่าโดยธรรมชาติของเขานี่ ถ้าเขาได้กลิ่นแตกต่างนี่ เขาสิบ่ค่อยกินนะ โดยเฉพาะพวกอิหยังอะ เกี่ยวกับมันสดสินะ มันสดถ้าบ่ได้หมักยีสต์นี่ เพิ่นบ่กินเลย ผมเคยให้กินแล้วพี่น้อง เพราะฉะนั้นนี่ทุกประเภทของกากมัน หรือว่าเปลือกมันนี่ เฮาต้องมาผ่านขบวนการการหมักยีสต์ซะก่อน เพื่อเรียกว่ากำจัดสารไซยาไนด์เนาะพี่น้อง ในเปลือกมันหลั้งหรือในกากมันสดเนี่ย มันจะมีสารไซยาไนด์นะ ซึ่งถ้าเฮาบ่ผ่านขบวนการการหมักนี่ มันสิเกิดอันตรายกับหมูของเฮาได้ เพราะฉะนั้นเฮาต้องผ่านขบวนการการหมัก ซึ่งส่วนผสมก็มียีสต์ กากน้ำตาล พี่น้อง แล้วก็ถ้าเป็นหมูทั่วไปนะ ก็มีส่วนผสมยูเรีย แต่ว่าในกรณีที่หมูมีท้อง หรือว่าหมูตั้งครรภ์ หรือสัตว์ประเภทงัวหยังซี้นะ ก็ต้องหลีกเลี่ยงประเภทปุ๋ยยูเรียเนาะ ซึ่งมันอาจสิเกิดอันตรายกับลูกในท้องหมูหรือว่างัวได้ อันนี้ก็เป็นความรู้เนาะ อิ่มแล้วนี่ คันอิ่มแล้วก็สิ เซากินเลยล่ะเพิ่น อันนี้ผมให้กินหลายมื้อนี้ ไปเด้อ ไปลงไป เลี้ยงง่ายพี่น้อง คุด นี่เจ้าแม่นี่ โอ้ย อ้วน ประมาณอีกบ่จักมื้อดอกนี่ คิดว่าสิได้ออกลูก เดี๋ยวโชว์เอฟซี โชว์นมหน่อย โชว์นม พุ้นนะ นมขึ้นแล้วใหญ่ อ้วนพี่น้อง น้ำหนักประมาณ โอ้ 65 กิโลถึง 70 พุ้นเด้ บ่น้อยเด้ นมก็เริ่มย่านแล้ว นมเม็ดนม หัวนมใหญ่ ฝั่งนี้บ่ค่อยแดงพี่น้อง มันเป็นหมูสองสี นมสองสี ดอกมานี่ ขยับมานี่ ขยับมา เออ ขยับมา ขยับมา โชว์นมหน่อย โชว์นมฝั่งนี้ ฝั่งนี้นมแดงพี่น้อง นี่ นี่หัวนมแดงฝั่งนี้ เดี๋ยว อยากวนเด้เพิ่น อิ่มแล้ว อิ่มแล้วตัวบาดนี้ อิ่มแล้วก็เลีย เดี๋ยวผมสิบอกนะพี่น้องเด้อ ไอ้เปลือกมันล่างกับกากมันสดหมักนี่ อันใดเปลืองกว่ากัน ผมลองเคยให้กินแล้ว เพิ่นสิกินเปลือกมันสดนี่หลายกว่า แต่เปลือกมันล่างนี่โตหนึ่งประมาณโลครึ่งต่อโตนะ เต็มที่บ่เกิน 2 โล แต่ว่าถ้าเป็นกากมันสดนี่ โตละ 3 โลต่อโตต่อครั้งเลยเด้ กินมัน น่าจะเป็นเพราะว่ามันละเอียดนะ แต่ว่าเปลือกมันล่างมันสิบ่ละเอียดคือกากมันสด โตผู้เพิ่นนะ เพิ่นปีน มันให้กินอิ่มก็จริงอยู่ แต่ว่าคันเห็นถังอยู่ข้างนอกนั่นเลยอยากบืนนี่เพิ่นนี่ เดี๋ยวเนี่ย แม่นี่ มันแม่นเบิ่งหัวนมเพิ่น หัวนม หัวนมใหญ่ขึ้นไปเรื่อยๆ และแม่นี่บ่เกินสงกรานต์พี่น้อง บ่เกินสงกรานต์ อันนี้คือผมบ่ทราบว่ามื้อเขาทับมื้อใด เพราะว่าที่แรกๆ เลยขังรวมกันกับตัวผู้นะ บาดนี้ซึ่งเขาทับมื้อใดก็บ่รู้นะ แต่ว่าที่แน่ๆ รู้ว่าท้องนะ ประมาณ 3 เดือนนะพี่น้อง หมูนี่มันเต็มที่ก็น่าสิ 120 วันนะ ถ้าตั้งท้องแล้วนี่ ก็อีกประมาณ แต่ผมคิดว่ามันเกิน 3 เดือนอยู่แล้วล่ะ แต่ว่าบ่มั่นใจว่าเกินมาหลายมื้อ แต่ว่าเบิ่งตามที่เห็นนี่นะ หัวนมเพิ่นเริ่มใหญ่ขึ้น แล้วก็แดงนะพี่น้อง น่าสิบ่โดนนะ เต็มที่นี่สงกรานต์นะ เต็มที่สงกรานต์ เดี๋ยวก็สิอัปเดตให้พี่น้องเบิ่งเรื่อยๆ โชว์เอฟซีหน่อยดิ พุ้นนะ พุ้นนะ ก็ให้กินต้นกล้วยนำพี่น้อง เพื่อปรับสภาพมูลเนาะ มูลสิได้บ่ส่งกลิ่น กินอิ่มแล้วก็พุ้นแล้วเพิ่น จักปลาดุดหาหยัง ดุดเป็นเบ้าหลุมลึกเลย นี่แม่ดำพี่น้อง แม่ดำนี่ แม่นี่ทับประมาณ 26 มกรา อีกหลายเดือนอยู่นี่ แต่ว่าแม่นี่ออกก่อนแท้นะ แต่ว่าสิดกหรือบ่ดกก็ถ้าลุ้นกันเบิ่งพี่น้องเนาะ แหม กินอิ่มแล้วสิดุดกะละมังนี่เพิ่น เอ้ย อย่าดื้อนะ สวัสดีเอฟซีหน่อยสิ เนาะพี่น้อง สำหรับคลิปนี้ผมเกษตรพาเพลินเนาะ ต้องขอเนาะ อำลาลงคลิปไว้แต่เพียงเท่านี้ ก่อนอื่นต้องขอขอบคุณทุกการรับชมนะพี่น้อง ถ้าคิดว่าคลิปนี้ดีมีประโยชน์ ฝากกดไลค์ กดแชร์ กดคอมเมนต์ เพื่อเป็นขวัญกำลังใจ มื้อนี้ผมเกษตรพาเพลินต้องขอกราบอำลาพี่น้องไว้แต่เพียงเท่านี้ พบกันใหม่คลิปหน้า บ๊ายบาย สวัสดีครับผม